Hi viewers, welcome back to Street Flavor. Today's our special item was chicken pakoda. సో ఇక్కడ మనకి చికెన్ పకోడా అంటే మనం నార్మల్గా వెజ్ పకోడా తింటుంటాం ఉల్లిగడ్డ వేసి, కానీ ఇది చికెన్తో వేసే పకోడా అంటే ఎలా ఉంటుందో ఒకసారి మనం ఆ మేకింగ్ అని అలాంటిది మొత్తం చూద్దాం. తెలుసుకో గాయస్. ఇక్కడ చూసుకుంటే మనకి ఇప్పుడిప్పుడే పబ్లిక్ స్టార్ట్ అవుతుంది. ఇక్కడ మనం ఒకసారి ఇక్కడ ఉన్న వాళ్ళ కస్టమర్ని అడిగి తెలుసుకుందాం టేస్ట్ ఎలా ఉందో. నమస్కారం అంకుల్. చెప్పండి. పేరు కోట వెంకటేశ్వరరావు. సార్ యాక్చువల్గా మీరు ఇక్కడ ఎన్ని సంవత్సరాల నుంచి తింటున్నారు సార్? 3 ఏళ్ళు. 3 ఏళ్ళ నుంచి. అది ఇక్కడ ఏం స్పెషల్? అన్ని స్పెషలే. ఓకే, మీరు తినే ఐటమ్ చికెన్ పకోడీ. చికెన్ పకోడీ. సో ఇందులో టేస్ట్ మీకు నచ్చడానికి కారణం ఏంటి? క్వాలిటీ బాగుంటుంది, ఎప్పుడు ఫ్రెష్ ఉంటుంది, అన్ని ఐటమ్ బాగుంటాయి. సో మీరు ఇక్కడ తినడం అనే ఇట్లా ఫ్యామిలీకి కూడా తీసుకెళ్తూ ఉంటారా సార్? ఇక పార్సల్ తీసుకెళ్తాం. ఓకే, సో ఇప్పుడు మీ ఓవరాల్ ఎక్స్పీరియన్స్ ఎలా ఉంది ఇక్కడ తినడం? 3 ఇయర్స్ నుంచి తింటున్నారు. మేము ఇక్కడ తప్పితే ఎక్కడ తినాం, ఇక్కడ తింటాం, ఎక్కడ తినాం. సో ఇక్కడ యాక్చువల్గా ఇక్కడ ఏరియాలో కూడా చికెన్ పకోడా అంటే ఇది ఒకటే ఉంది అనుకుంటా కదా? ఇదే ఫేమస్, నెంబర్ 1 ఫేమస్. ఓకే, థ్యాంక్ యూ. చూసారు కదా సార్కి ఇక్కడే ఫేమస్ అంట, ఇక్కడ తప్ప ఇంకెక్కడ తినారంట. ఒకసారి మనం మేకింగ్ కూడా చూద్దాం ఎలా చేస్తున్నారో. సో గాయస్, ఇక్కడ చాలా వెరైటీ చికెన్ ఐటమ్స్ ఉన్నాయి. అవేంటో మనం ఇక్కడ ఉన్న వాళ్ళని అడిగి తెలుసుకుందాం. సో హాయ్ బ్రో. హాయ్. మీ పేరు? నా పేరు సిద్దిక్. సిద్దిక్ బ్రో, ఇక్కడ ఎలాంటి వెరైటీ ఐటమ్స్ మాకు కొంచెం మా ఆడియన్స్కి ఎక్స్ప్లెయిన్ చేయాలి. మా దగ్గర యాక్చువల్లీ మా సిగ్నేచర్ డిషెస్ వచ్చేసి చికెన్ పకోడా అండ్ చికెన్ పకోడా ఒకటి, చికెన్ బిర్యానీ ఒకటి, చికెన్ ఫ్రై బిర్యానీ ఒకటి. ఫ్రై బిర్యానీ కూడా సిగ్నేచర్ డిష్ మా దగ్గర. సో మీకు నార్మల్గా ఫ్రై బిర్యానీ అంటే జస్ట్ ఆయిల్ బిర్యానీలో ఫ్రై పీసెస్ని ఏం చేస్తారంటే నార్మల్గా మసాలాలో ఫ్రై చేసి ఇస్తారు. మా దగ్గర అలా ఉండదు ఫ్రై బిర్యానీ అంటే. యాక్చువల్లీ మేము పకోడా పీసెస్ని దాన్ని ఫ్రై బిర్యానీలా కన్వర్ట్ చేసేసి మీకు బిర్యానీ టేస్ట్ ఇస్తాం అనమాట. దాంట్లో మా దగ్గర బిర్యానీ పకోడా వచ్చేసి 3 వేరియంట్స్ ఉన్నాయి. ప్రస్తుతానికి ఇప్పుడు బోన్ ఉంది, విత్ బోన్ ఉంటుంది, బోన్లెస్ ఉంటుంది, ప్లస్ లెగ్ పీసెస్ ఉంటాయి. ఇప్పుడైతే ఇన్వెంటరీలో లేదు, అవుట్ ఆఫ్ స్టాక్ ఉన్నాయి. సో ఇప్పుడు వచ్చేసి మన దగ్గర చికెన్ కర్రీ ఉంది, చికెన్ ఫ్రై ఉంటుంది. చికెన్ కర్రీ వచ్చేసి మీకు మొత్తం గ్రేవీ ఉంటుంది, ఇలా గ్రేవీ టైప్లో వస్తుంది. సో మీరు రైస్లో దిస్ ఈజ్ ద బెస్ట్ కాంబినేషన్ అనమాట. ఈ చికెన్ ఫ్రై వచ్చేసి మీకు లైట్ గ్రేవీ ఉంటుంది, ఇలాగా లైట్ సెమీ గ్రేవీ ఉంటుంది. సో ఇది రోటీతో బెస్ట్ కాంబినేషన్. మా దగ్గర మటన్లో కూడా 2 వేరియంట్స్ ఉన్నాయి. మటన్ కీమా ఫ్రై ఉంటుంది, ప్లస్ మటన్ ఫ్రై. ఇవి 2 బోన్లెస్ ఉంటుంది అన్నమాట. ఇది బోన్లెస్ చికెన్ పకోడా, ఇది విత్ బోన్ పకోడా, ఇది అపోలో ఫిష్, ఇది లివర్ అండ్ గిజార్డ్, చికెన్ లివర్ అండ్ గిజార్డ్ అనమాట. మేము బాయిల్డ్ ఎగ్స్ని ఆయిల్లో ఫ్రై చేస్తాం, బాయిల్డ్ ఫ్రైడ్ ఎగ్స్ అని. ప్లస్ మా దగ్గర బిర్యానీస్ ఉన్నాయి, చైనీస్లో డిఫరెంట్ చైనీస్ ఐటమ్స్ కూడా ఉన్నాయి. సో ఇక్కడ ఎన్ని ఇయర్స్ నుంచి ఇక్కడ రన్ చేస్తున్నప్పుడు బిజినెస్? మేము 2001లో ఎస్టాబ్లిష్ చేసాము. ఒక 2001? యా, 2001లో. ఇట్స్ బీన్ అరౌండ్ 19 ఇయర్స్. ఈ మార్చ్ కంప్లీట్ అయింది కాబట్టి 19 ఇయర్స్ వీఆర్ ఇన్ ద బిజినెస్. నేను కూడా ఇక్కడ ఏరియాలో చాలా విన్నాను, చికెన్ పకోడా అడిగితే చాలా ఫేమస్, అక్కడ టేస్ట్ బాగుంటుంది, క్వాంటిటీ తక్కువ క్వాలిటీ ఎక్కువ ఉంటుందని చాలామంది అంటున్నారు. ఇది పాకెట్ ఫ్రెండ్లీ. మా దగ్గర ఎట్లా అంటే మీరు బయట పోయినా కానీ మీకు ఈ రేట్లో, ఈ రీజనబుల్ కాస్ట్లో మీకు ఇంత మంచి క్వాంటిటీ, ఇంత మంచి ఫుడ్ నాకు తెలిసి దొరకదు. బట్ దొరికినా కానీ ఈ టేస్ట్, ఈ క్వాలిటీ అనేది మీకు ఎక్కడ రాదు. ప్లస్ మేము ఏదైనా ప్రిపరేషన్స్ చేస్తాం కదా, ఆ ప్రిపరేషన్స్ ఏమని దీంట్లో యూజ్ చేసే ఇంగ్రీడియంట్స్ కానీ, మసాలాలు కానీ, చికెన్ ప్రొక్యూర్మెంట్ కానీ, మా ఓన్ చికెన్ సెంటర్ ఉంది, అక్కడ నుండి మేము ప్రొక్యూర్ చేస్తాం. బయట నుండి ఎక్కడ నుండి దేవం చికెన్. ప్లస్ మసాలాలు కానీ అన్నీ హోమ్ మేడ్ మసాలాస్ ఉంటాయి, మేము ఓన్గా ప్రిపేర్ చేస్తాం ఫుడ్ని. అలా అని చెప్పేసి రెడీమేడ్గా తెచ్చి యూజ్ చేసేది ఉండదు మా దగ్గర. సో ఇక్కడ చికెన్ పకోడా పెట్టిన షాప్ ఓనర్ ఉన్నాడు. అసలు ఎలా నడుస్తుంది బిజినెస్ అనేది మనం షాప్ ఓనర్ని అడిగి తెలుసుకుందాం. నమస్కారం అంకుల్. నమస్కారం. మీ పేరు? నా పేరు సాదిక్ పాషా. అంకుల్, ఇది ఎన్ని సంవత్సరాలు అవుతుంది అంకుల్ ఇక్కడ ఇది పెట్టి బిజినెస్? మేము 2001లో స్టార్ట్ చేశామండి. సో ఎంతమంది కస్టమర్స్ వస్తున్నారు సార్ మాకు డైలీ దాదాపుగా 500-600 మంది వరకు వస్తుంటారండి. ఇది కాక మన ఆన్లైన్లో కూడా ఆల్రెడీ నడుస్తుంది. ఆన్లైన్లో కూడా స్విగ్గీ, జొమాటో ఇవన్నీ ఉన్నాయి అనుకుంటా. ఫండ్ అన్నీ ఉన్నాయి. మళ్ళీ రీసెంట్లీ కూడా ఒకరితో రీటాని వాళ్ళతో టైఅప్ అయిపోయింది. అది కూడా స్టార్ట్లీగా
మనం స్టార్ట్ కావచ్చు సర్వీస్. ఇక్కడ కొత్తగా షవర్మా కూడా స్టార్ట్ చేస్తున్నట్టు. అవును, శివరం కూడా స్టార్ట్ చేశామండి ఈ మధ్యనే. సో ఇప్పుడు ఈ ఐటమ్స్ అన్నీ మనం ఇంట్లో ఇక్కడ ఎక్కడైనా ప్రిపేర్ చేస్తారా లేకపోతే ఇక్కడే మన హోటల్? ఆల్మోస్ట్ ఆల్ అన్నీ ఇక్కడే ప్రిపేర్ చేస్తాము. దీనికి కావాల్సిన రా మెటీరియల్స్ మొత్తం మేము ఇంట్లో తయారు చేసుకుంటాము. తీసుకొచ్చి ఇక్కడ మొత్తం ప్రిపరేషన్ మాత్రం ఇక్కడ రెడీ చేసేస్తాము. సో మన కస్టమర్కి రీజనబుల్గానే అందుతుందా సార్ ఐటమ్స్? చాలా రీజనబుల్ ఉన్నాయండి. ఇంకొకటి మా ఐటమ్స్ టోటల్ ట్విన్ సిటీస్ లోపల ఈ ప్రొడక్ట్స్ అనేది ఎక్కడ లేవు. స్పెషల్గా చికెన్ పకోడా మాత్రమే మాది ఉందండి ఇక్కడ. లాస్ట్ 2001 నుండి ఇప్పటి వరకు కూడా ఎలాంటి కాంప్లైంట్ లేకుండా దిగ్విజయంగా 19-20 ఇయర్స్ కంప్లీట్ అయిపోతుందండి. ఓకే, మీరు 20 ఇయర్స్ నుంచి మీకు కాంపిటేటర్లు లేదంటారు? కాంపిటేటర్స్ ఉన్నారు, పెట్టారు చాలామంది, కానీ వాళ్ళు సరిగా నడపకపోవడం వల్ల, తర్వాత క్వాలిటీ మెయింటైన్ ఇలా క్వాలిటీ క్వాంటిటీ చేయకపోవడం, ఇలా వచ్చారు, అలా వెళ్ళిపోయారు. సూపర్. చూస్తున్నారు కదా ఇక్కడ 20 ఇయర్స్ నుంచి కాంపిటేటర్స్ లేదంట. సో మీరు అర్థం చేసుకోవచ్చు ఇక్కడ క్వాలిటీ క్వాంటిటీ ఏ రేంజ్లో ఉందో. సో మనం ఒకసారి టేస్ట్ చేసి చూద్దాం మనం కూడా ఈ క్వాంటిటీ క్వాలిటీని. లెట్స్ గో. గాయ్స్ ఇక్కడ చూసుకుంటే మనకి గరం గరం చికెన్ పకోడా రెడీగా ఉంది. ఒకసారి దీన్ని టేస్ట్ చేసి దీన్ని క్వాలిటీ క్వాంటిటీ ఏందో మీకు చెప్తాను. మీరు కూడా ఖచ్చితంగా వచ్చి టేస్ట్ చేయాలి. లెట్స్ వాచ్ ఇట్. ఐఎమ్ వెరీ ఎక్సైటెడ్ టు టేస్ట్ దిస్ ఐటమ్. చూద్దాం ఎలా ఉంటుందో. మనం కూడా గ్రేట్ టేస్ట్. అసలు చికెన్ పకోడా అంటే మనం బేసిక్గా ఉల్లిపాయలు వేసి ఉల్లిగడ్డ వేసి పిండిలో నూనెలో వేయించడం అనిపిస్తాం, కానీ చికెన్లో పిండి కలిపి అందులో నూనెలో వేసిన తర్వాత వచ్చే టేస్ట్ ఇది నాకు తెలిసి ఏదో డిఫరెంట్ మసాలానే యూజ్ చేస్తారు. సో అందుకని ఇంత మంచి టేస్ట్ వచ్చింది. సో కాంపిటీటర్స్ లేకుండా రన్ అవుతున్న బిజినెస్ అంటే నాకు తెలిసి వీళ్ళ దగ్గర ఏదో సీక్రెట్ ఉండడం వల్లనే. సార్ మీరు కూడా ఖచ్చితంగా ట్రై చేయాలి. చూసుకున్న ఖచ్చితంగా గుర్తుపెట్టుకుని దిల్సుఖ్నగర్లో ఏమని చికెన్ పకోడా అంటే చెప్పిన వాళ్ళు ఎవరు ఉండరు, ఎందుకంటే మనం కూడా ఇక్కడే కదా ఉండేది. సో మీరు కూడా టేస్ట్ చేయండి. గాయస్ చూసారు కదా ఇలాంటి మన ఐటమ్ చికెన్ పకోడా. నెక్స్ట్ టైం ఇంకో కొత్త ఐటమ్ తోటి మీ ముందుకు వస్తాను. అప్పటి వరకు చూస్తూనే ఉండండి స్ట్రీట్ ఫ్లేవర్. కెమెరామెన్ శ్రీకాంత్తో రాహుల్ కన్నా సైనింగ్ ఆఫ్.